안녕하세요. 김포의 가신 내린 백마장군 주현신당입니다. 네, 개인 채널 열심히 하시더라고요. 개인 채널 홍보 좀 해줘. 랜선에서 홍보하세요. 안녕하세요. 제가 개인 채널을 만들었습니다. 쉽지 않으시죠? 쉽지 않아요. 근데 이제 약간 내 얘기를 조금 집중으로 할 수 있으니까 그게 좀 좋은 것 같아요. 랜선에서 내 얘기하기는 조금 눈치 보이거든. 뭐가 눈치 주네. 아니, 이 사람이 많으니까. 네, 하셔도 돼요. 나만 잘해줄 순 없잖아. 네, 채널 열심히 하세요. 네. 응원하겠습니다. 감사합니다. 네, 오늘 사주 한 명 들고 왔어요. 사주 네. 좀 봐주세요. 네. 여자분이시고요. 탐욕스럽다는데. 탐욕스러운 사람이에요? 탐욕. 그러니까 욕심을 넘어선 탐욕. 그러니까 주어진 내 것만 갖는 게 아니라 남의 것도 요구하는 사람. 맞아? 그럴 수 있을 수도 있어요. 그러니까 그 사람의 속내는 몰라요. 근데 표면적인 모습은 그럴 수 있다고 생각을 할 수도 있어요. 사람들이. 근데 머리를 막 쓰거든. 근데 이게 후답이 없는 머리를 쓰는 거야. 그러니까 책임감은 없다 이거지. 그러니까 뭔가 진행에만 이렇게 욕심을 부리고 이렇게 진행에만 나서는 사람이라고 보이기 때문에 탐욕스럽다, 본인 위주로 생각한다, 본인 잣대에서 사람을 넣고 빼고 한다, 자기의 어떤 권력욕, 자기 욕심이 많이 드러나 있다, 이렇게 들어가 있어. 어떻게 보면 그러면 앞만 보고 후자는 안 보는 사람인가 보네요. 앞만 보는데 뒷일은 내 책임이 아니야. 아, 그래. 나는 앞만 보는데 뒷일은 내 책임이 아니고 약간 이 권력욕이 높기 때문에 뭐 정치적으로나 뭐 이런 쪽으로도 좀 욕심을 부릴 수 있는 그러니까 선 우두머리에 서고 싶은 사람이라고 보면 되는 거야. 뭐 그럴 수 있어요. 그래? 수 있어요. 그럴 수 있는 사람이에요. 아이씨, 빨리 이름을 알고 싶은데. 성격은 뭐예요, 이 사람? 성격은 그냥 공주야. 성격은 그냥 이쁘고 싶은 사람. 자기가 예쁘다는 말을 들어야 되는 사람. 그러니까 PD야, 야 이쁘다고 해, 무조건 이쁘다 그래. 나 팬 들었어? 예쁘다 그래, 섹시하다 그래, 괜찮다. 약간 그런 관종의 어떤 높은 또 미가 들어가 있는 사람이라고 보면 되는 거지. 제가 가져왔으니까 당연히 유명한 사람 맞는데 그런 TV에 매스컴에 보여지는 모습의 진실성 몇 프로 정도 있어요? 포장이라고 보여지는데 나는. 포장. 좋은 모습을 보일수록 그건 포장이라고 보면 되고 실수로 자기의 성격이 많이 드러날 수 있는 사람. 실수로? 그러니까 실수지. 그러니까 자기는 이 퍼포먼스가 돼 있는, 이미지 메이킹이 돼 있는 사람으로 보이는데 자기 행동으로 좀 실수로 인해서 자기 성격이, 그러니까 기분이 태도가 될 수 있는 사람이라고 보면 돼요. 그렇게 평판도 좋아 보이지 않고. 아 진짜요? 올해는 좀 어때요 이건? 올해 뭐 삼재로 지대로 겪어가지고 개욕 처먹을 것 같은데. 아 그래요? 여기저기 가나 엄청 개욕을 처먹을 것 같은데 그렇게 똑똑해 보이지는 않아 사람이. 뭐가 어떻게 보면 선생님이 지금 말씀하신 건 뭔가 좀 포장도 되고 뭐 이렇게 좀 하는 사람이다라고 하는데 도대체 왜 그런 모습을 본인이 만들까요? 그런 인정받고 싶은 것 같아요. 어느 구석에 있나 인정받고 싶은 사람으로 보여. 나 괜찮은 사람이야. 너희가 날 잘 몰라서 그래. 나 진짜 많이 내가 노력을 했어라고 했는데 자기 욕심으로 빚어진 노력이기 때문에 뭐 어쩌다, 그러니까 왜 우리가 10번을 쏘면 어쩌다가 이렇게 두세 번은 맞을 수 있잖아. 그치? 그러니까 마구자기로 싸대서 두세 번은 맞을 수 있는데 그게 좀 특화적으로 조금 크게 좋은 구설이든 나쁜 구설이든 이제 올라왔기 때문에 이 사람의 인지도가 높아진 거지.
내가 봤을 때는 이 사람 자체만으로 했다기보단 누굴 이용해서 올라갔다거나 누구를 키워내서 자기가 올라갔다거나 뭐 이런 사람일 수 있는 거야. 자기 자체로는 부족한 게 많아요. 그래서 뭐 잘 나가는 이게 뭐 잘 나가는 마담일 수도 있는 거고, 아니면은 뭐 어느 이런 지역 사회에서 자기가 사회 단체 회장을 맡을 수 있는 사람이고, 뭐 아무튼 좀 굵직굵직한 사람이라고 보면 되는 그럼 거지. 그 굵직굵직한 자리에 맞는 사람은 맞아요? 자기가 잘 이끌어 나갈 수 있어요? 글쎄, 아닌 것 같아. 이끌어 나갈 수 있다? 그러기에는 너무 형편없지 않나? 그 인성 자체가. 왜냐면 누군가를 이끌 수 있지만 그게 너무 소수잖아. 그러니까 누구를 이끌 수 있지만 너무 소수고, 누구를 구원해 줄 수 있는 어려운 사람의 처지를 잘 아는 사람은 아니란 말이야. 근데 이 사람의 이 사열을 보러 보면 욕심에 무너지고 욕심에 일어난 이 사주거든. 욕심에 무너지고 욕심에 일어났다 그러면 풍파가 어마무시했을 거란 말이야. 내가 봤을 때는 무언가를 미리 결정했다기보다는 큰 틀만 잡아놓고 그때그때 밀어닥친 것 같아. 근데 그러기엔 또 공주야. 공주야. 아망 이래. 아망 막 아망. 되게 지적인 모습도 많이 보여주고 하지만 사실 지적이지 않고 재치 있게 개그를 하지만 약간 왜 우리가 개그라고 보기엔 남을 상처 주는 개그일 수 있다 이거지. 뭐 그럴 수 있을 것 같아요. 제일 궁금한 점이 있어요. 이분이 결혼을 했거든요. 남편의 자리는 좀 떨려 지금. 남편의 자리는 좀 어때요? 남편은 웬만한 남자는 이 옆에 못 붙어 있어요. 굵직굵직한 사람만 이 옆에 붙어 있을 수 있어요. 그러니까 그런 굵직굵직한 사람이 붙었을 때는요? 날개를 달지. 시너지를 일으킬 수 있어요. 그럼요. 이 남자는 근데 약간 남자라고도 얘기하네. 이분을 남자라고도 얘기해. 그러니까 겉은 공주라고 얘기를 하지만 성품은 남성스럽다는 면도 갖고 있는 거야. 그러니까 좀 무식하다 소리도 들을 수 있는데, 이 사람은 자기 날개를 얻어줄 수 있는 사람이 아니면 거들떠보지 않아요. 그러니까 이 여자는 상대가 돈도 많아야 되고 권력도 가지고 있어야 되고 자기 자리도 높아야 되고 맨 힘이 있는 사람만을 원해요. 욕심에 이어서 탐욕으로 가는 사람이기 때문에 웬만한 사람은 성에 안 차. 거들떠도 안 봐. 그럼 옆에 그 남편의 자리만 제대로 들어오면 이 사람은 잘 나갈 수 있겠네. 구설이 너무 많지. 그러기엔 너무 구설이 많아. 왜냐면 자기 행실이 실수로 보여진다고 하는데, 근데 지금 순간 들리는 게 뭐냐면 이 여자가 탐욕으로 이루어진 남자를 만났기 때문에 남자들이 상처를 많이 받았대. 그래서 남자가 병들고 죽고 하는 사람들도 많았대. 그래요? 근데 가정을 잃었던 여자이지 않나? 지금 가정을 잃은 게 아니라? 전에? 그 전에. 그건 잘 모르겠어요. 그것까지는 뭐. 그 전에 가정의 형태가 몇 번 있었던 것 같은데, 그게 또 나가 떨어졌던 것 같은데. 혹시 그러면은 이분의 가정은 자라온 가정은 좀 어땠을까요? 풍파야. 왜요? 뭔가 자기 성격의 풍파지. 자기 성격에 의해서도 풍파고 상황을 인정을 안 하거든. 난 달라잖아. 난 달라. 자존감이, 그러니까 직성이 강하다고 하잖아. 이 사주가 높고 직성이 강하고 맨 높은 사람을 선호하기 때문에 웬만해선 만족을 안 해요. 근데 왜 이렇게 심장이 떨린 거야? 누구야? 근데 뭐 그런 사람일 수도 있을 것 같아요. 뭐 누군지 알려드릴게요. 질문할 게 많아요, 사실 이분은 김건희여서. 내가 이럴 줄 알았어. 진짜 살짝 쫄리더라. 진짜. 김건희여서 올 곳이 왔구나. 참 뭔가 이미지에 대한 TV에 나오는 그런 모습들이 본인은 아무튼 본인은 그게 진실이라고 얘기를 하는데 저는 궁금한 거예요. 진짜 저게 진실인지, 저런 모습이 원래 저 사람의 진짜 모습인 건지. 이분 근데 자기 욕하는 거 다 기억하는데 이렇게 겁나 쫄린다. 조심스럽네. 이분은 이 자기 배우자랑 자기가 동등하다고 여기는 것 같아요. 동등하다고 여기고 자기가
키워낸 거라고 생각을 하고 자기한테 모든 걸 소통하기를 원하는데 그 배우자께서 좀 소통을 단전하시는 걸로 보여요. 아, 그래요? 지금에 와서는 자기의 처음에는 너 덕에 고마웠어 막 도움을 많이 고마움을 받다가 지금 자리에서는 약간 선을 넘는 행동을 보이기 때문에 약간 선을 긋는 행위는 하시는 것 같아요. 네. 갑자기 존칭? 아예 그냥 나오는 대로 얘기해주세요. 일단. 나 쫄보잖아. 이분 아무튼 여러 가지 의혹이 엄청 많이 터졌어요. 앞으로는요. 앞으로 임기 동안 그 의혹 이런 잘 게 피해가요. 잘 피해간다. 잘 피해가요. 이게 뭐 어차피 뭐 소수를 두고 경영을 했던 분이기 때문에 구설이야 맨 어렸을 때부터 시기 질투가 늘 많은 사람인데 이 사람은 큰 틀을 잡아놓고 그때그때 해결해 나가는 사람이기 때문에 앞만 보고 진행하기 때문에 후답을 왜 우리가 있잖아. 어머 내가 쓰레기를 버리면 바다가 오염될 거야. 뭐 어떡하지? 이런 생각을 아예 안 해. 누가 죽겠지. 누가 치우겠지. 이런 마인드로 가져가기 때문에 후답을 생각하지 않아서 약간 직진 행보가 있는데 그때마다 잘 피해가. 그리고 사실상 왜 이런 말 되나? 역사 속에 이 여왕들을 보면 남자를 막 갈아치우면서 자기가 승승장구하잖아. 그런 캐릭터예요. 자기 지금은 그 배우자를 두고 있지만 자기가 만약에 나락으로 떨어질 땐 더 큰 배우자, 더 큰 배우자의 발을 들여놓는 사람이라고 보면 되는 거야. 그리고 이 여자를 실제로 보면 남성들이 맨 매력을 많이 느낄 수 있는 그런 포지션을 가지고 있어요. 그럴 수 있을 것 같아요. 그 이분 그러면은 윤 대통령을 만나서 뭔가 시너지를 좀 얻은 거겠죠? 계획했다고 얘기를 하시는데 계획을 하에 이게 이루어졌다라고 얘기하고 그 배우자님께서 그렇게 뭐 총명했던 시기에 만났던 건 아닌 것 같아요. 좀 모자란 시기에 있었을 때 이 여자가 이제 사람을 엮어주고 뭐 이랬다 보고 같이 나서주고 하는 거에 대해서 감동해서 하지 않았나 라고 생각이 듭니다. 이분 그럼 만약에 윤 대통령을 안 만났으면요? 안 만났어도 어느 그 언저리에 있어요. 뭔가 그런 이분은 이 사람은 어느 자리에 있건 자기 하나의 획은 긋긴 그었어. 뭐 총리를 만나든 뭐 누구를 만나든 장관을 만나든 자기가 원하는 바를 추진해야 한다고 보면 돼. 근데 아마 약간 뭔가의 반전이 있었는지 너무 크게 점프를 뛴 거지. 자기가 지금 그 자리가 감당이 안 돼요. 감당이 안 된다. 감당이 안 되는 자리에 계신 것 같아. 어떻게 보면은 그런 쪽으로 머리가 좋다고 해야 되나요, 이분은? 왜냐면은 그런 뭔가 이런 좀 어느 정도 굵직굵직한 자리에 사람을 만나고 그 사람을 뭔가 유혹을 할 수 있다는 자체가 머리가 좀. 근데 이 여자를 들어가 보면 도움의 손길이 많았던 걸로 보여. 그러니까 이 여자가 이렇게까지 점핑할 줄은 이 사주에 이렇게 점핑한다고 나오지는 않는데 네네. 자기가 그러니까 제가 철학은 모르지만 아마 이 사주 안에 높이 이름을 알린다라고는 나올 거야. 나올 건데 거기에서 타이밍에 맞게 누구한테 조언을 구해서 그 사람을 낚았고, 그러니까 이 여자분은 상대를 만날 때마다 상대의 어떤 사주를 팠거나 뭐 이런 행보가 있었던 걸로 보여. 그냥 잡지는 않았을 거라고 보이는 거지. 아까 구설 말씀해 주셨는데 좀 어떤 좀 구설이 좀 조심을 해야 될까요? 인성구설, 뭐 이런 미적 어떤 이런 자기 공주미를 찾는 관종미에 대한 구설, 그리고 이제 자기가 했던 말을 기억 못하는 구설. 이런 것들이 좀 있다고 보면 되는 거지. 기억을 못하나요, 이거? 자기를 욕한 건 기억하지만 자기가 했던 말에 대해서는 큰 틀을 잡고 그때그때 쳐나가는 거기 때문에 네네. 잘 기억을 못할 수 있는 거야. 그러니까 아다르고 어다르잖아. 난 그렇게 얘기 안 했는데 나는 그런 뜻이 아니었는데 이렇게 얘기할 수 있는 거야. 그리고 이게 이 사람을 이렇게 자기 쪽으로 들이는 재주도 있기 때문에 네네. 일단은 1이 있으면 1편을 들고 2가 있으면 2편을 들고 3 있으면 3편을 들거든. 그러니까 이제 3자 대면하면 이제 뭐 되는 거지. 되는 거지. 되는 거구나. 마지막으로 조심해야 될 점은 저걸로 뽑아주세요. 근데 나는 안 봐봤잖아, 김건희를. 네. 안 봐봤는데 이 여자가 상상외로 진짜 아마 역사 속의 인물이 될 거야. 박근희 대통령을 뒤를 잇는 개욕을 처먹는다는 거야.
근데 피해가는 운은 있어. 아, 진짜요? 와. 아, 소름. 이래 되는 거야? 하나는 쌀이 나왔고 하나는 깨가 나왔어. 쌀은 재수와 행운과 어떤 이런 좋은 걸 뜻해요. 아, 진짜요? 그리고 이제 깨는 사람을 뜻하고 사랑을 뜻하거든. 결국은 이 사람은 사람 때문에 사랑 때문에 결국은 불을 계속 쟁취한다고 보면 돼. 아, 진짜. 불의가 와도 피해가고 누군가 또 구원해주고 이 사람을 또 정치적으로 이용해 먹고 싶어하는 게 있고 인맥으로 또 잡아주는 게 있고 또 이 사람이 중매쟁이처럼 인맥을 여기저기 껴맞추는 게 있는 구사일생의 사주라고 보면 돼. 소름 돋아. 멋지다. 멋져. 알겠습니다. 진짜 이럴 때 일어나지. 난년이다. 알겠습니다. 감사합니다. 네. 죄송해요. 들어가세요.